최근 태국 치앙마이에서 발견된 놀라운 뱀, 바로 머리가 2개 달린 뱀입니다. 이 뱀은 약 40cm 길이의 노란색과 검은색을 띠고 있었고 종류는 코브라로 보입니다. 이 뱀을 발견한 윌라이 씨 가족은 집안을 청소하던 중 옷장 구석에서 움직이지 않는 뱀을 발견했다고 해요. 그런데 이 뱀은 한 가지가 특별했습니다. 바로 2개의 머리를 가지고 있었죠. 이 소식은 순식간에 퍼졌고 이웃들은 이 신기한 뱀을 보기 위해 몰려들었습니다. 몇몇 사람들은 이 뱀을 행운의 징조로 해석하기도 했습니다. 그리고 6개월 전 미국 캘리포니아에서도 머리가 2개 달린 뱀이 태어나 화제가 된 적이 있었죠. 자연의 신비로움을 보여주는 이 두두뱀, 당신은 어떤 의미로 받아들일까요?